না ভাবি, থাকলাম তো, আর যাও কি, দুইটা দিন থাকলে কিতা এমন হইল? তাই পুরো লাগাইয়া ফাঁকে দিছিলে, মাঝে কিতা? কিতা বেটি, তাই না? যাই দিন দেখু। ও আব্বা, যাইগি। তা কস না, আর তুই কিতা কিতা? না, ও করিও জড়ায়। আব্বা, এটা কই নাকি? আমরা কি কইলাম, আব্বা? না, আব্বা, থাকতাম না। অন্য সময় আর লাগলে এরকম না। না রে পুত, থাকতো না পারতো না আমার পুড়ি দুটা। বাড়িত তোমার গার্জিয়ান বলতে কেউ বেটা মানুষ নাই, খালি দুই মহিলা। আমার পুড়ির হরি আর ও ননন একজন কেউ। কিলা থাকবো কওছাইন ইখান? আরো গরু, বাছুর কততা, হ্যাঁ? ইতা তুই না থাকবা কিলা? ওই আব্বা, ও একটা ঠিক কথা কইছইন। আর বাড়ির মধ্যে একজন বেটা মানুষও নাই, বুঝরা তো, ইতার লাগি চাইরাম যাইতাম গি। আর হাঁস মুরগি গুনতাও আমি দেখাশোনা করি। আমি যদি না যাই, এগুন দেখবা কিলাখান আম্মায় আর ছোট আপায়। ভাবি, তুমি আর রাগ গুসা করিও না। তো আমি বুঝলাম, আমি যে যাই, আমি তোমার মন খারাপ হয়ে গেছে। ও বোন, রাগ গুসা করিও না। কয়েকদিন হইছে থাকছো, বালা করি সেবা যত্ন করতাম পারলাম না। দামান কুটুম লইয়া আইছো, দুলাভাইও থাকতা কয়দিন, তুমি যাইতায় গি, থাকি যাও না আরো দুইটা দিন। কইলাম তো, আমি যাই, কয়েকটা দিন বাদে আবার আইমু না, আরো দুই দিন থাকি যাইমু। আমি একটা জিনিস বুঝি না, ইবায় আব্বায় কাজ মিনত করা, ইবায় ভাবিও কাজ মিনত করা, অত ফাঁসা না কেন তুমি? হ্যাঁ, একটু বিবেচনা জোরে দেখো না কেন? তাহলে থাকতে চাইলে আর দুই দিন থাকতে পারো, আমার সমস্যা নাই। এখানে তো আছে, আমার বোন আছে, আম্মা আছে, দিদরা দেবানে গরু আম্মায়, বুঝছো নি? ও বোন, বেটা যখন থাকতা চাইরা, তে থাকি যাস তাকে না, ওই দোকান দি। আব্বা, কিতা মাত মাতরা? আমি যদি এখন বাড়ি দিলে এখন যাই না, দিলে আমার হরিও রাগ গুসা করবা, বুঝইন না কিতা লাগি? ও। তুমি কিতা শুরু করলা, হে? কিতা করলা? কিতা আমার ওখানে? ও, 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 বেটি। জি। না, না, আমার বিয়াইরে কষ্ট পাইলে কান্না রাখা দেয়, ও, করি রাখা। ও। এই ওই যে ময়লা লাগছে, ওই, ওটা? জি। না রে, আর যদি নাই ভাই, জি। এইখানে নয়া রং মারা পাইবে রে। আবার রং দোকানে মারতে উঠে রাখছি। রং তো মাতলিছুন। ওই, ওই, ওই। ইয়ালা, এই পেন্টর, আগে এজেন্ট আছে তো। জি। আমার পরিচিত আছে। আপনি মাতলিছুন রং। রং তো মাতলিছুন, ঠিক আছে। বাবা, মিস্ত্রি আছে বাবা। আছে। ওই, ওই, জিতন কন্ট্রাক্টর। আচ্ছা। ও তার রং করে যোগ করে। আমি ভাই, আমি তুমি যাও। আমি তাদের দিয়ে আমি দেখাই দিব না, আপনার বিল্ডিং দেখাই দিব না। ও, কিতা মাতো, হ্যাঁ, আমি দিতাম কি? কিতা মাতরা তাই, আমি যাইতাম। আপনি পারবেন না, বা, জোরটা। পরে রেস্ট করে গাই গাই। ও, ওই, ওই, এসবকে কাম করাই মানে। পুরা, ও আচ্ছা। ওটা গরু বাছুর আসলে দেখালাই মানুষে তো কইয়াই করে, এক সপ্তাহ লাগি আইবো, বুঝছো নি? আর বেটা হলো তাইকা দেখতে উনি আর ওটা রং করে করাই দিব না, বাবা। আচ্ছা। গরু একটা লইলে জানো, দুধর গাই। ইচ্ছা আছে নি তো, বা? দুধর গাই। গরু ইয়া রাখতো কে? বাবা, ই কিতা বলছো? আপনি একটা বাজারে একটা লইয়া ঢুকা গরু। আমার গরু লইয়া এক লগে থাকবো, সমস্যা কিতা? উঠুক, উঠুক, আবার। না, না। সোমবার বাজার আছে তো। না, আরেকবার যখন আইবা, তখন আপনারা নিয়ে যাই পারিনি বাজারে, তখন আমার কোনো কিছু। ও। আচ্ছা। গরু আচ্ছা। নিজের গাই খালে আপনার দুধ খাই যাবেন, যেহেতু আপনার জায়গা আছে। হয়। আব্বা কি যাই? আচ্ছা, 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 সালাম আলাইকুম। ইয়াল্লা, সালাম আলাইকুম, সালাম আলাইকুম। যাই। বাবা, ভাই সাহেব, তুমিও যাই, আচ্ছা, যাই। ভাবি, সাধু কাপড় আনে জানো? শিখিয়া দিছি বলো। চলো। ভাই, এই, এই। কবে ঘুমা? জি, আব্বা। ইয়ো, ওই করে তো সুজন যে বাগান বাড়ির বুয়া কোন বাড়ি? ও, আব্বা তো খাইবার বুয়া নাই। বুঝলাম না। বাগান বাড়ির বুয়া, বুয়া কে মাতো, আব্বা? ও সুজন যে আমরা যে লাগা পারি। ইয়া আল্লাহ, এটা তো চুরি করিব আব্বা। আপনার বাগান বাড়ি কতটা গুয়া গাছ? তুমি গুয়া কত দিন তাই ফাড়ি দিয়ে আই? গুয়া কত ফাড়ি? গুয়া গাছ 300-400 হইব রে। 300-400। ইয়া মা, বুড়া তো টাকা চুরি হলে দিব আব্বা। এখানে মানুষের টাকা তো। ও দুলাভাই, কি? ডাকাতি করতো না। সুজনের আমরা ছোট থাকি বড় করছি, হে। আচ্ছা, সীমা, আমি লোকে টাকা নেই। তুমি যখন গরুটা কিন্তু গাভিন গরু, বুঝছো না? ওটা তেরা দিও। কারণ আগে দিতে পারিও, আর ওই তুলা গাছ যখন দিও। আর সুমিটা ওই গরু দিতে থাকো, তুমি যাবে। আমি যাইতাম নি। আমি একলা গেলে বুঝরায় নি, হে, তোমার আম্মা আমার কিতা কইবা, কইবা আমি একলা আইছি আমার বাপর বাড়ি থাকি তোমার। তুমি তো আগে সিএনজি তুলতা গো, আগে সিএনজি তুলতা, এখানে সিএনজি খালি উঠা। আমি তো বড় তো বাগান বাড়ির গোয়া, তুমি বুঝো না, যাও, যাও, যাও। পাগলা। ইয়াল্লা, দেখো সে। বুঝলাম না, যাও। বাবা, গরু কেউ খাই দেন। আমি কাছে যাবো, বাবা। বাবা, আমি লাগবে না, আমি নিজে খাইবার বুয়াও না। ওই, আমি সামনে নেব। না, তুমি কাছে উঠা লাগবে না, তুমি আন্দাজ থাকলে হইব। ওই, আমার আন্দাজ তো থাকলে না, এই। ও, জি, ও, জি। ভালো হবে। জি, আপা। তাইলে যাই দিবা, বলবে। বাবা, বলো, যাও, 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 তেমন কি, যাও, বাদ দিও, যাও, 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 যাও। দুলাভাই। ডাকি না, যাও। দুলাভাই, আপনার এলাকা একলা ছাড়া ঠিক হইছে না। আপনি কি আবার আইতে পারবেন? ভাবি, সমস্যা হইতো না তো। না, সমস্যা হইতো না লাগে। ইয়া, আমার ভাবি, যোগ দিও। একটা সাথ দিও, ভাই, একটা সাথ দিও। আমার ফুড়িটা যাইতো বারবার নিজে বাসি না। আব্বা, একটা চালাইতেন। ও, লাইটটা দিও। ওদিন তো বুয়া তো হারাই গেল, ওটা তো পাঠে না। ইতা মানুষে তুকাই তুকাই জানি রাখবে কি দোয়া করবে, বুঝছো? আমার দামান যখন রই গেছো দিয়া, বেটায় ফাঁকি মানে মানুষে লইয়া গিয়া, ফাঁকাই এখানে ওখানে। ভাইসাব, অখন দামানরে যেন কইন না আপনে। কেনে জানইন নি, আমার ফুয়াও বাড়িত না, ফুয়ার বউও বাড়িত নাই, বুঝছইন নি? এর লাগিয়া অখন কওয়ার দরকার নাই। এ আম্মা, হুনরায় নি? আগে কি কুন্তা মাতিও না, আমারেও মাতবার সুযোগ দেউতে। তুই কিতা মাততে গো? কিতা মাততাম মানে? আমার বিয়ার মাত চলের, আমার বুঝা পড়ার আছে না নি নু? বেশরম ফুড়ি, এরে মুখে মুখে তর্ক না গো, তুমি ঘরো যাও। আম্মা, আমি তর্ক করাম না, তুমি নাও। আমার চাচার লগে বিরাট মাত আছে। ও কিতা? কইয়ার চাচা, বিষয় অইলো গিয়া আপনে আমার চাচা অইলো আর কি, গাঁওর আপনে ঘটক। হয়। আপনার পেশা অইলো গিয়া ঘট খালি করা। হয়। এখন আপনে আপনার স্বার্থ দেখবা, কেন আছে নাই? হাছারে মিছা করবা, মিছারে হাছা করবা, ইখান বিষয় না। এখন কইতাম আছলাম যে ফুয়ায় কিতা করে? ও বেটি, ফুয়া অইলো গিয়া চাকরিজীবী, কিতা কইছি বুঝছো তুমি? আচ্ছা, হি যেছা তো অইলে আমি একটা তুই মাত, আমি হামাই যাই। না, না, খারাপ। না, না, বিয়া তো আমি করতে শুরু করছস, তুই কিতা গার্জিয়ান নি? না, গার্জিয়ান। ও ভাই। ও বুয়া। ও ভাইসাব। ই ফুড়িগুর কথা হুনইন না যেন। আমি যেলা কই ওলাখান হুনবা, বুঝছো নি কিতা কইছি? অখন দামান কিতা বালা আছে না, না, আমার কথা হুনতে অইবো। বিয়া তো আমি করতাম না নি। আমি সারা জীবন লইয়া খাইতাম। আর জীবনে বিয়া তো আমি একটাউ করমু। বুঝুনি করা বালা, বাদে ফস্তাইতাম না। কইয়ার চাচা, হুনউক্কা। গান্দা, নিমরা, কিতা কিতি, খালা, দল্লা, ইতা বুঝিউনি করতে অইবো তো না। ও বেটি, এ রে, ও ভাই, চাচায় কিতা কই, বুঝছো নি? চাচা ই লাইনো, বুঝছো নি? রায়বাড়ির লাইনো 33 বছর রানিং চলে। তুই যদি বেটি ইলা মাতস, বুঝছস নি? তোর চাচার লগে কস আর রায়বারর লগে কস, একটা অইলো তো অইছে। মাইনষে তো তোরে জীবনে কুনুদিন বিয়ার মাত লইয়া আইতো না। না দিলে নাই, অইলে আমার বুঝিউনি বিয়া করতে অইবো। তো আমি তো জীবনে একবারও বিয়া করমু না, বারবার করমু আম্মা। হুনরা নি ভাইসাব ফুড়ির মাত? আমার আম্মার মাত আপনে বুঝতা না, তাইন একটু সরল সুজা, ইতা অতটা বুঝইন না। অতটা আমি মাতরাম, আমারটা তো আমি মাততে অইবো না নি, একজন তো মাতা লাগবো। ও রে, হুত মাততায় না নি, মাতো, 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 মাতো। তাই আগে দুনিয়াত আইছে, তাই কোনো গান্দা বেটারে আমার লাগি বিয়ার মাত আনবা না, কারণ ইতা আমি বালা পাই না। আমার অইতে অইবো একটু স্মার্ট অইতে অইবো, আচ্ছা। সুদর্শন, একটু মানে স্টাইলিশ থাকবো। আর আমারে একবারে স্বাধীনতা বেশি দিবো, আমারে ঘুরানিত লইয়া দিবো, ডেইলি। ঘরো থাকিয়া গো মাই লাখ টেকার স্বপ্ন দেখা, তোমার ঘরর বায় একবার চাইয়া দেখো, তোমার স্মার্ট ঘর নি কার। ও তাইলে কিন্তু স্মার্ট জামাই বিয়া করতাম আম্মা। ও বুয়াই, ফুড়িয়ে কিতা কইতো চার, অখান তো আমারে থুড়া বুঝবার দেও। কও রে ফুত, বুঝি চাচায়। চাচা, আমার কথা অইলো গিয়া যে, আপনে অইলে গিয়া একজন রায়বার, আপনার কাম অইলো গিয়া হাছারে মিছা করা, মিছারে হাছা করা, এখানরে তিনখান করা, তিনখানরে এখান করা। তো ইখান আমার বিষয় না, ইখান আপনার ব্যবসা আমি জানি। অইলে আমার একটা শর্ত আছে, যার লাগি আমার বিয়ার মাত আনছইন না নি, তান গিয়া টুস্কির উপরে আমারে একবার দেখাই দিবো প্রাইভেটলি, নাইলে তো অইতো না চাচা। হুনরায় নি ফুড়ির মাত ভাইসাব, আমার ফুয়া নাই ঘরো, আর তাইরে বুলে আপনে তুস্কির উপরে বুলে দামান দেখাইলিতা। অখনকর ফুড়িন অত ফাকনা অইছইন নি মাই গো মাই, আগে তো জানতাম না গো মাই, তোর ভিতরে যে অত কেরামতি। ও বুয়াই, এরে কত অইছে, ফুড়িয়ে যে জাগাত কর না নি, কুনু সমস্যা নাই, তুস্কির উপরে দেখাইলিমু, ইখান ফুয়ারে হুনাইও না। ফুড়িয়ে কইছে খুব ভালা অইছে, নাইলে আমারে না আবার বেজালো ফালাই দিবো। আচ্ছা চাচা, খুব খুশি অইলাম, তে সবটা ঠিক আছে। ও চাচা, আরেকটা জিনিস জিকাইতাম আছলাম। কিতা? ইয়ো, দামান্দর রং কিলা? আমার লাখান নি না বড় ভাইসাবর লাখান? বড় ভাইসাবর লাখান অইলে আমি রে সোনা বিয়াও করতাম না, কারণ আমি ইতা বালা ও বেটি, এ রে ভাই, না, চাচায় কইরাম, কিতা কইছি বুঝছো নি? দামান বুঝছো নি, একবারে ডকডকা সুন্দর, কুনু সমস্যা নাই। আচ্ছা ভাইসাব, ঠিক আছে, সব তো বুঝছি, আপনে অখন যাউক্কা, ওই, ফুয়া। কেন গো, আম্মা, একটু জিকাইতাম। যাইরাম কি চাচা? আচ্ছা, ঠিক আছে। আইবো না আরকদিন। ওই, আইয়া, যাও, যাও। মানে দেখাই। আইন যেন চাচা। আচ্ছা গো মাই। শরম হায়া কোন দিন অইতো? বেটার সামনে আমি মাততাম পারলাম না, তুই আমার মাততেও দিলে নাই। কেন আম্মা? তুই অত বেপর্দা কোন দিন থাকি অইলে? ও যে বেটারে অতখান কথা কইলে, বেটা গাউয়ে গাউয়ে গিয়া, ঘরে ঘরে গিয়া সব বদনাম গাইবো তো, জানোস না? আম্মা। তোর আর হেঙ্গা অইতো না। ইয়াল্লা, ইয়াল্লা, আস্তে মাতো, মানষে হুনলে শরম। কও না কেনে? আমি ভুল কিতা মাতছি গো আম্মা, হি? আমার বিয়া, আমি যদি না বুঝি, না হুনি, বাদে ফস্তাইতাম আমি বিয়া করিয়া। এর গো, লাজ শরম আর মাথা খাইলিছো নি? বিয়া নু আর অইতো না, ইলা বামবামি করলে। একটু মুখখান বন্ধ করি থাকিস, কেউ আইয়া হারলে। আচ্ছা, দুজনে বাটাবাটি করি মাতমু, এই? তুমি আধাখান, আমি আধাখান, তুমি আধাখান, আমি। এ বৌমা, আইতো নি বেটি, আমার ফুয়া কই? তোমার ফুয়া কই? কেনে গো মাই? তোমার ফুয়া যে আমার লগে নাই, তুমি কিতা বুঝরায় না নি, হে? আর কিতা? তাইন আমার বাপর বাড়ি রই গেছইন। প্রত্যেকটা সময় আমারে লগে করি লইয়া যাইন, আর আমারে ফাটাই দিয়া তাইন আমার বাপর বাড়ি রই গেছইন। ইতা কার বালা লাগে, হে? মান সম্মান তো আছে, আর লগে লগে আমরারটাও মাররা, তোমরারটাও মাররা। ও বেটি মাই, একটু বুঝাই বাজাই লইয়া আইলায় না কেনে? আমার ইগুতারে বা পাগল রে গো মাই, ইতা বুঝো না নি তুমি? আম্মা, আমি কারে বুঝানোর কথা কইরা, হে? কারে আমি বুঝাইতাম? তানরে বুঝাইলে তাইন কুনু সময় আমার কথা বুঝইন? আমি পড়ছি দুই পাগলরে লইয়া, ও এক পাগলি আর ও এক পাগল। আমিও ফুয়ারে পাইয়া হারি জিকাইমু, হে কেনে ইতা করে। আমার আর জানে আর জারের না গো মাই। আমিও পড়ছি শর্মিন্দা তুমাতানর কাছে। তুমার বাপর বাড়ি আমার মুখ দেখানি যায় না। আচ্ছা গো মাই, ইতা অখন বাদ দেও। কইলা ছোট আফায় রং তামশা করা, তাইন আবার কিতা করা? আর ঘটক চাচাজিরে দেখলাম আমরার বাড়ি থাকি বারইয়া যাইরা। কিতার লাগি আইছলা? আর মাতিও না বেটি, ও বেটা আইছলা একটা দামান্দর মাত লইয়া, তাই আমারে মাততে দিল না, বুঝছো নি? যেতা মন চায় ওতা বেটার কাছে কইলো। ও বেটা, চুপ থাক। ও বেটা গিয়া মানষর বাড়িন্ত বাড়িন্ত কইবো না নি যে আমার ফুড়ি ওলা বেফাইসা, নিজর বিয়ার মাত নিজে মাতইন নি কেউ। হ্যাঁ? আমি কিতা মাতলাম আম্মা? আচ্ছা হুনো, আমি কিতা মাতছি তুমি হুনতায় নি? আমার লাগি তাইন বিয়ার মাত আনছইন। এখন আমার কিতা জানার অধিকার নাই নি? দামান কিলা, কিতা করইন, শরীলর রং কিলা, বা তাইন বালা নি, স্মার্ট নি, সুন্দর নি, অখান জিজ্ঞাসা করি আমি বলি, আমরা মরি গেছি নি? ইখান তুমি জানিয়া কিতা করতায়? আম্মা তো আছইন, আমি তো আছি, আম্মা তো আমি আওয়ার পরে তো আম্মা তো আমারেও কইবা। কইবা না নি? আমরা তো আর জানি বুঝি তুমারে খারাপ কুনু ফুয়ার লগে দিতাম না বিয়া। অতার লাগি তো আমি জিকাইলাম, তুমিও নাই, ভাইও নাই, আম্মা তো বুঝরা না, তাইন কিচ্ছু জিকাইছইন না, জানো নি? তুমারে কে কয় জিকানোর কথা? আম্মা জিকাইছইন না, জিকানি যাইবা। আবার ডাকাইয়া আনিয়া ঘটক চাচা তাইন জিকা আমরা মাতলাম নে, আমি বুঝিলাইছি, বুঝিলাইছি, তুমি আম্মার সাপোর্টে। তুমার তান যেতা মন চায় তুমি তাইন ইতা করো। আমার কিচ্ছু আয় যায় না, অইলে মনো রাখিও। কবুল তো আমি কইতাম না নি। ও হউ টাইমে আমি ব্রেক মারমু, দেখবায়। ইটা কুন ধরনর মাত? হ্যাঁ? দুগু হুরুতা অইলো, এগুতা আমার লাখান অইলো না গো মাই। ও বেটি, আমার ফুয়া গুতা যে আইলো না, অখন কিতা করের হিনো? কিতা আর করবা? আমার আব্বা, ভাবি, ভাইর মাথা চিবাইয়া খাইরা, পাগলামি কররা, আর কিতা করবা? প্রত্যেক সময় যেতা করইন তাইন অতা তো করবা আম্মা। কেনে, আপনে আপনার ফুয়ারে জানইন না, চিনইন না? সব তো জানি বেটি। ও বেটি, একটু বুঝাইলায় না কিতা লাগি যে আইতো। আম্মা, আমি আর কিলাখান বুঝাইতাম কইন চাইন, হে? যাচিয়া থাকি যাইরা হউর বাড়ি। আমি আর কিলাখান টানি আনতাম? আমারে খালি কইন, "তুই যা, তুই যা, আমি আইরাম, আইরাম।" আমি পড়ছি গো মাই এক বিপদো, বুঝছো নি? ইবায় ফুড়িয়ে করের অশান্তি, হিবায় ফুয়ায় করের অশান্তি। আমি যাইতাম কই বেটি, তুমি কও। কিতা আর করবা আম্মা, আমি তো কিছু করার নাই। দেখি দুই দিন পরে ফোন দিয়া আপনার ফুয়ারে, আপনার আচ্ছা, আটো, ঘরো আটো। ইয়া আল্লাহ, একটা না একটা জ্বালা আমার থাকবো। আমার জীবনে সুখ অইছে নি, আর অইতাও না। বুঝলাম না, তুমি বাড়িত আইছো, ঘরো যাও না, ইটা বাগানো কিতা কররায়? না, গাছগুন দেখলাম, একটা সবুজ অইছে, মানে মেঘর ছিটা খাইছে তো। ও, আচ্ছা, আব্বা কই? আব্বা তো দুলাভাইরে লইয়া বার অইয়া গেছে। কিতা কইলায়? দুলাভাইরে লইয়া বার অইয়া গেছইন একটু আগে। তাইন গেছইন না নি? না, আর কইও না। শায়লা আফার জামাই অত লেজারত, তুমার বইনর জামাইর মতো ছেঁচড়া পাবলিক আমি আমার জীবনে আর একটাও দেখছি না। বিদায় লইতা করি বারইয়া গেছইন গি, বিদায় উদায় লইলিছইন। কিতা মাতর প্রসঙ্গে আটকিয়া তুমার বইনরে একলা ফাটাইয়া তাইন থাকি গেছইন, থাকিয়া এখন আব্বারে বুঝাইয়া বাইর অইয়া লইয়া গেছইন। আল্লাহ, থাকি গেছইন নি? কেন, সমস্যা কিতা? বিচারা ই বাড়িত তারা মায়া বেশি পায়, এর লাগি থাকি যায়। ইখান তুমার সমস্যা কিতা কও চাই? তুমি খাওয়াইরায় না চিন্তাইরায়? ইতা কুন ধরনর মাত মাতলায়? আমার সমস্যা অইতো কিতার লাগি? দামান কুটুম আইছইন, আইতা দুই দিন থাকিয়া বউ লইয়া যাইতা গি। তুমার বইনর জামাইর লাখান ইলান জামাই আমি আমার জগতেও দেখছি না। ছি, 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 শরম লজ্জা বলতে কিচ্ছু নাই। হউর বাড়িত আইলে যেমন উঠতাও চাইন না। তুমি ছি ছি দিরায় কেনে কও চাই? আমার একমাত্র বইন জামাই। বেটার যতদিন ইচ্ছা অতদিন থাকবো। বেটার যতদিন ইচ্ছা অতদিন থাকবো, খাইবো, সমস্যা কিতা? তুমি খাওয়াইরায় না চিন্তাইরায়? আজব, আবার এক কথা মাতরায়। ইনো আমার সমস্যা অইতো কিতার লাগি? কে কেনে দেরি দেরি মাতরা? আমি ঘরো বউ বিনি নায় নি, হে? ঘরো বউ বিনি থাকা সত্ত্বে দামান কুটুম আইবো, আইয়া দুই দিন পর পর থাকবো, ননদিগুও থাকতো না। ই জিনিসটা খারাপ দেখায় না, হে? আমি মাতরাম না, আব্বায় মাতরা না, তে তুমি মাতো কেনে কও চাই? তুমি মাততে কেনে, তুমি দুশমন বনতা? তুমি জিনিসটা বুঝতা চাইরায় না। তানর বউ থাকলে তাইন ইচ্ছা মতো থাকউক্কা, ইটা কুনু সমস্যা না। বউরে ফাটাইয়া তাইন একলা ঘুরি থাকইন, আমিও ঘরো একলা থাকি, জিনিসটা কিলান খারাপ দেখায় নি না দেখায় না, তুমি কও। অউ একটা মাত নাই যে মাত মাতরায় কও চাই, তুমারে ডিস্টার্ব করইন নি? অখান আগে কও তুমি, বিচারায় তুমারে ডিস্টার্ব করইন? তে ডিস্টার্ব করে না নি, হে, কও চাই? কিচ্ছু যদি মাতো উঠে, মাত ইখান থামাইতেও চায় না, এক কথারে তে না ফেসাইতে, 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 ইগুর বাপ দশা ঘটাইলায়। এর মাঝে একটু বাদে বাদে, "ভাবি চা দেও, ভাবি অতা দেও।" বেটিন্তর লাখান একটু বাদে বাদে টেঙ্গা খুঁজে, তারে টেঙ্গা খাওয়াইতাম। এর বাদে কথায় কথায় কিচ্ছু, মানে, আমারে সুন্দর লাগে, ভাবি আপনারে সুন্দর লাগে, ইতা হিতা। তুমি জামাই আমারে কতবার কও আমারে সুন্দর লাগে, হে? ই বেটায় আছেও খালি আমার প্রশংসা করাত। ইটা তো বালা জিনিস, বেটায় তুমার প্রশংসা করে। তে কেনে চেতো কেনে কও চাই? তে তো তুমি আরো খুশি অওয়ার কথা। আচ্ছা, তুমার সমস্যাটা কিতা? আমি তো কিচ্ছু বুঝলাম না। তে আমার সমস্যা অইবো না নি, হে? কও চাই। আল্লাহ, ই সময় যে বেটারে ডাকি ডাকি নে কাম করাও না নি, ঠিকটা কিতা? ই সময় কিতা? তুমি নু কাম করাও, আমি নু দেখি সব সময় তুমি কাম করাও। আমার বইনর জামাইরে যদি তুমি কাম করাও, আবার বেটার সম্পর্কে তুমি আমার গেছে উল্টা উল্টা মাতো, ইটা কেনে? কিতা মাতইতা? আমি কিতা যাচিয়া যাচিয়া কাম করাই নি? তাইন নিজে হাদিয়া আইয়া কাম করইন। ও হেদিন আমার কলর পানি নষ্ট অই গেছে, নিজে নিজে ঠিক করিয়া তাইন বেচারা ইয়ো করিয়া দিলা। আমি কিতা কইছি নি আইয়া কলর অগু ঠিক করি দেউক্কা? এর মাঝে হেদিন উঠিয়া কইরা মলান কিতা গুফরর গন্ধ করে আশেপাশে, তাইন গিয়া ওটা সাফ করিয়া এগুন ক্লিন করিয়া রাখিছইন। তো আমি তার যাচিয়া করাম নি? এর মাঝে অইছে কিতা, বেচারা যখন মাগনা আইয়া থাকে, তে একটু কাম করউক না, সমস্যা কই কেনে? মাগনা আইয়া থাকে মানে? কার বাড়িত মাগনা থাকে? আমার বইনর জামাই। আর কত ইলা কুনু বইনর জামাই পাইবায়? লাখো একটা বইনর জামাই পাইতা নায়। বিচারা যাচিয়া যাচিয়া গিয়া কাম করে। কল ঠিক করছে, মিস্ত্রি আইনা কত টেকা লাগলো ঠিক করানিত? মিস্ত্রি আইয়া ঠিক করলো, গুফরটা পর্যন্ত হিদিনকু পরিষ্কার করিয়া দিল। আমি তা জানি না নি? আর তুমি তো, এরে, হুনো, আমারে মাতাইও না। আমি জানি সকলতা। তুমি কাপড় পর্যন্ত ধোয়াও। ইতা কুন ধরনর মাত মাতলায়, হে? হেদিন আমি কাপড় লইয়া যাইরাম ধুইতাম, আমার আত তনে জুরে টানিয়া নিয়া কয়, "ভাবি, দেও, আমি কাপড় ধুইয়া দেই, তুমার আতো ফুসকা ফুটি যাইবো।" এর বাদে আমি উঠে কইলাম যে, "ভাই, ইতা কইও না, আব্বারেও কইও না, আর আপনার ভাইরেও হুনাইও না।" তার বাদেও শয়তান বেটা তুমারে হুনাইলাইছে নি, হে? আরো বউততা হুনাইছে, বুঝছো নি? মাতি না, নিজর বইনর জামাই তো, এসে শরম পাইবায়। আনা মাইত্তা থাকো। দুনিয়ার কেউ আইয়ারলেও নানি, তুমারে বুঝাইতে পারতো না। হো নানি, বইনর জামাই টান টানবা। এই, ইখানো রাগ করি যাও কেনে? কিতা রাগ করছি? তুমি কইছো কিতা ইনো? হে? কিতা কইছো? তুমার বইনর জামাই লইয়া কিতা আমার সমস্যা নি? বেটার লগে আমার কিতা এমন যে দুশমনি নি কিছু যে সমস্যা অইতো, বেটার বদনাম করতাম আমি? আচ্ছা, আমি কইছি খারাপ কিছু কইলাম? আমার বইনর জামাই পর মানুষ নি? আমার বইনর জামাই আমার বাড়িত আইয়া দুনিয়া এক মাস থাকে না, এক বছর থাকে। ইখান তুমি আরো খুশি অইতায়। তুমার কাম কাজ পর্যন্ত করিয়া দের, কাপড় পর্যন্ত ধুইয়া দের, তার বাদে তুমি সে তো আমি কিতা কইরাম নি? আমি কিতা কাম করাইরাম নি? ঘরর কামর বেটা আর বেটিন্তরে কিতা এমনে চেহারা দেখিয়া বাড়া দিলাম, ও বেতন দিলাম নি? না, না, বাড়ির মান সম্মান কিচ্ছু থাকতো না। যে বড় গলায় আসল না। যা, যা। আসল গলা লইয়া থাকো। আজব একটা চিজ। মহিলা মানুষ অকলও আজব। কিচ্ছু বুঝতেছে না। জামাইর উপরে সকল রাগ মিটাই। ইটা তুমার দাদা অইবো, বুঝছো? ইটা আমার বাপে কইয়া গেছে। কইলে রে বা দামান, অনো একটা টুকরা, বুঝছো নি? আমার। কইলে লাগা খান অইলো রে বা, অউ যে তৈমুসর ফুয়া। ওকেও টুকরা খানটা দিলে না নি? আমার জাগা খানটা সুন্দর অইলো। বেচে না হারামজাদার ফুয়া। বেচে না নি? ইকা মনে হয় আপনে যদি লইলেন, তে আপনার প্লট একবারে সমতল অই গেল। আমার অই গেল, আমার অই গেল। ও, ই সাইডখান আমার অই গেল আর কি। ই খরাফর ফুয়ার বাড়ি কেনো আব্বা? যে বেচে না জাগা, বাড়ি কেনো? ইটা বা অনো বানেসা গাঁও না কিতা রে? বানেসা গাঁও না টানাসা গাঁও আব্বা? আপনার ঠিকানাটা আপনে আমারে দেউক্কা। তার গগাত তো আমি যামু, তার গগাত ধরিয়া কিন্তু জুরে দস্তখত লইলিমু আব্বা, বুঝছো না নি? আপনার টেকা লাগতো নায়। ইয়াল্লা, না। আব্বা, আমি পারি না, আমার কুনু কাম নাই। আপনে আমার অইলো কি শ্বশুর। শ্বশুর একটা বিপদো পড়বা, দামান অইয়া আমি আতো আটাইয়া বইতাম না আব্বা। আমি আপনার বাড়িত খাইরাম, হারাম অই যাইবো, আমার খানিন হারাম অই যাইবো আব্বা। ও বেটা, জাগা সম্পত্তিটা জোর করি আনা যায় না রে। না, দস্তখত লইলিমু তো। না, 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 না। গগাত টিপা মলা। খ্যাক, খ্যাক করি উঠবো, বুঝছো না নি? আসল লাখান খ্যাক করি উঠবো। না, না, না রে। দস্তখত লইলাম মনে। না, না, না। আমি আমার কলে কৌশলে লইমু নে, বুঝছো নি? হে এমনে ওইখান আমার গেছে ব্যস্ত অইবো, হে ইনো এক টুকরা দেখি থাকো। ইনো ডাইনে বাউয়ে সব গেছাইন আমার। আপনি ছোটটাতে কলেজ লাইনো পড়ছেন না মনে হয় আব্বা, না নি? আমি কলেজো গেছি না রে বাবা, আমি স্কুলো গেছিলাম। দুনিয়ার মজুর, এক হইতে মিছিল মিটিং আপনি করছেন না? না, না রে পুত, না। আমি তিন ক্লাস পর্যন্ত পড়ছি স্কুলো, বুঝছো নি? ওই, আর পড়ছি না, কিন্তু পড়ালেখা কম আছলো। বড় বড় স্কুল বিস্কুল ইতা আমরা এলাকাত আছলো না। তুমি তো বড় স্কুলো পড়া যাইতো, যে তুমি বহুত দূরই আইটা যাওয়া লাগছে, বুঝছো নি? ও তিন ক্লাস পড়া ওরা যে মাস্টরও এখন আমরা পঞ্চায়েতর মানুষ আনছিলা, খুব কষ্ট করি আনছিলা, বুঝছো নি? বুঝছি, বুঝছি। আচ্ছা, আচ্ছা, এখানে আমি জেলা ব্যবস্থা করি করমু নে। আইগো, তোমার দাদা ওরে কিতা কিতা কইয়া গেছে, বুঝছো নি? ইতা তো সব আমার, বুঝছো নি? ই সাইড হইলে কেন? ও বেটা, দাদা, ও যে দেখলাই না, এখান বিশাল লাখান দেখো। মাঝে মধ্যে কেন আগে আলিসে রাখো, বুঝছো? আলিস। ইবার চাইছিলাম রে পুত, ও ডুগির বিছরা করিছিলাম, ডুগি। কেমন অইবো? ডুগি তো বাবা লইবো, রইদ পড়বো, এখানে রইদ আছে, পুরা সেবাও মাঝে মাঝে পরে গাছ আছে। ডুগি হোটেল আব্বা কুদাল লই আই। ও বেটা, ডুগি তো আব্বা হোটেল দিমু। ও ভাই, আও রে বা, ও ভাই, আও রে বা, তোমারে কও আরো কোনটা আব্বা, আপনি ওটা ডুগি রইছা, আমি তো কুদাল নে কুবাইলিমু আব্বা, কুবাই আবার তুরবান করে ফেলাই দিমু। আপনি মাঝে মনে করবো আল বাবু হয়ে গেছে। ও দামা, তুমি অইলায় গাড়ি আমার দামান বেটা। তুমি কুদাল দি নসে রাসি দেখো, আমার একটা সম্মান যাইতে চাই। ও হুনুকা চাইন, আমি তো আব্বা আপনারে আমার হউর হিসাবে দেখি না বা। আমি আপনার বাপ বা। না রে, না, না। হউর বাড়ি আইয়া ইতা কাম কাজ করা তুমি লাগতো না। তোমার একটা পরামর্শ আব্বায় দি যা। ও। কিন্তু ডুগি বিছরা করলে কি লই? ভালো অইবো আব্বা, ভালো অইবো। ভালো অইবো। ওই, ভালো। আচ্ছা, যেদিন বিছরা করাই তুমি কান্দাত থাকবায় নে। আব্বায় মেশিন আইনি আল বাবাই। ও, মেশিন আনি, আমি কইয়া দিমু না আব্বা, কিলা জোর তো। মাটিরে উর্বর, উর্বর বানাই দিব আব্বা। ওই। রসালো মানে বানাই দিব তো। আচ্ছা, তুমি কান্দাত থাকবায় নে, আমি তোমারে ফোন দিমু নে। আচ্ছা, ঠিক আছে। ফোন দিলে তুমি আইবায় নে, বুঝছো নি? হ্যাঁ। আর ও যে দাদা বাউন্ডারি, ইখান কিন্তু আমরা। আচ্ছা। কোনো চিন্তাধারা করছি, কলোনি করছি। কলোনি? আব্বা জাগা মাপতে অইবো। না, ও বাবা, দামান। আব্বা, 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 কল্যাণে যে আপনে মানইন না, আগে জাগা এটা মাপতে অইবো আব্বা, কতখান? তোমার কতটা কুটা ইতা? এখন কুটা জনসংখ্যা কতজন থাকবো? ইখান আপনে বুঝতে অইবো আব্বা। ও বাবা, জনসংখ্যা কয়জন থাকবো না থাকবো, ইটা রুমর সাইজ মাপ দিয়া ইটা তো রে বাবা রাজমিস্ত্রি করতে পারবো। ওই রাজমিস্ত্রি। ও, আমরা বুঝছো? প্রদীপ অইলো গি, প্রদীপ বাবু অইলো গি সবচেয়ে বালা। বালা, বালা মিস্ত্রি। আমি প্রদীপ বাবুরে লইয়ার আব্বা। ও বেটা, দামানে রে। আমি প্রদীপ বাবুরে যদি আনি না নি আব্বা, এ কত কিতা জানো নি? তার মানে তার অভিজ্ঞ আছে। মিস্ত্রির কথা কইরাম বাবা, বুঝছো নি? তার কিন্তু 100 টেরা আব্বা, যখন যেলা চাইবো না, মার গুল্লিলান চাইয়া কিন্তু নিশানা ঠিক করিলায়, বুঝছো নি? মাপ জুপ আতে কলমে লেখা লাগতো না তার। ও বাবা, তোমার প্রদীপ বাবু অউক আর যে অয় না কেনে রে বাবা, আমি তো বানাই সময় তুমি আনতায় না। অখন তুমি উলি কইরা গিয়া বেটারে আনিয়া কুনু লাভ অইবো নি রে বাবা? হ্যাঁ? আমি তো একটা চিন্তাধারা নিতাম অইবো কুনদিন বানাইমু না বানাইমু। হউ সময় আনবায় নে রে পুত। ও আচ্ছা, আচ্ছা, বুঝছি। আপনে একটা এইম মাত্র নিরা। ও ভাই। আচ্ছা, আমারে অবগত করছইন, ঠিক আছে আব্বা, আমার নলেজও থাকলো। তুমি আমার তবে প্রদীপ বাবুরে আনাইমু আব্বা। আনবায়। প্রদীপ বাবুরে আনাইলে কিন্তু আপনার জিও কম লাগবো, তোমার যে বালা মেস্তুরি পছন্দ লাগে, তুমি আনবায় নে রে। ও প্রদীপ বাবু, প্রদীপ বাবু। আচ্ছা, ও, তোমার তার দাদা, তার দাদার দাদা, বংশর ফৈদাদা, সব মিস্ত্রির বংশ। বুঝছি। বুঝছো নি? ও লুয়া যে ও তো ইবরা নি আব্বা, চোখ বুজি মারবো, লুয়া কিন্তু পড়বো। ও সকা, চোখ কিন্তু মুজিলিবো, ওলা মারবো কিন্তু লুয়াত পড়ে কিন্তু বাড়ি। টুকা বাড়ি পড়ে। বুঝছি। ওলা তার আইডিয়া। এটা যদি অভিজ্ঞ তো মেস্তুরি থাকে, জি, জি। আনবায় নে। ওই যে বাউন্ডারি করছে, এক মেস্তুরি করাইতাম না। তেরা করি, তেরা করি। বুঝছো নি? ই গুলাম বাচ্চা বাড়ি আনো। আর কোকা, গুলাম বাচ্চা বাড়ি কোন আনো? কিতা বা, দক্ষিণ কিতা? কুত্তার বাচ্চার ওখান কিতা? না, না, ওই, আমার হৌরর যেখানে গিয়ে হে তেরা করে দিব, ওয়াল তেরা করে দিব। গুলাম বাচ্চা, গুলাম বাচ্চা থেকে আমরা আনলা কিতা লাগে? আব্বা, তারে গাই গাইছি, বস্তি, মাছি, লাস্টে টেকা বরং তো আটকাই দিস না। আটকাই দিস না, টেকা আটকাই দিস না। দিছি আব্বা। আচ্ছা, আচ্ছা, ঠিক আছে। বুঝছেন? ও, ইনো ইয়া মাবুদ, ওই আব্বা, ওয়ালটারে কিন্তু বেকা করে দিছে। বেকা করে দিছে। ওই, ওই, ওই। চোখ তেরা করে চাওয়া লাগে। ইনো অইলো গাড়ি 9 ডিসিমিল, বুঝছেন? 9 ডিসিমিল, নাই নি? ওই, ওই, ওই। 9 ডিসিমিল জায়গা এখানে। আচ্ছা, বুঝছি। আরো ফুট, ও দেখো, ওই যে আমরা কলোনি। আচ্ছা। ঠিক আছে? জি। কলোনির মনে কইলাম সাইড সাইডে দি সকলটায় তোমার 20টার মতো রুম আছে রে। আচ্ছা, আচ্ছা। 20টা রুমও মনে কইলে তোমার ভাড়া আছে। মাশাআল্লাহ, তে তো ভালা। ও, তে তো ভালা। এরা খুব সুন্দর সান্দর চলে আর লাগবে। ওইলে রে, এগু ভাড়া তিন বড় শেষরা। কোন রুম? ভাড়া দে না। ও মাথা রুম, মাথা রুম রে। এই খবিস, খবিস, বারো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ভাড়া রুম দিন না। তুমি দামান। তুমি কেন করা জিনিস? না, না, আপনি যেটা পারেন না, এটা আমি করতাম না নি। না। ইমন ভাই তো কোনো সেট নাই। আপনার ওই এক ফুয়া আল্লাহ, কোরআন থাকি যেন ডাউনলোড আপনি দিতে, আল্লাহ রসুলে জানো। না, এই, তুমি, এগুর নাম কিতা, পার্টির নাম কিতা? না। কয় মাসে আটকাইছে আব্বা? টেকা বেটা মাপ তো মনে কয় 2 মাস হচ্ছে বাবা, মনে কয় 2 মাসের টেকা? ওই, ওই। কত করে ভাড়া? ভাড়া তো অইলে গিয়া, ইনো অইলে গিয়া 1800 টেকা। 18 দুয়ে 3600। ওই, ওই রে। 400 এখন 4000। ওই। ইয়া মাবুদ, 2 মাসের ভাড়া আটকাই লিছে। আটকাইছে। আর আপনি ঘুমো। ও আব্বা, আপনি মানুষ ইটা কোনদিন? আমি একটা জিনিস বুঝলাম না। গরিব মানুষ, গরিব মানুষ, জীবনে আস্তে আস্তে জীবন। হে গরিব মানুষ। ওই রে ফুত, তোরা কিতা মাতো না আব্বা, ইতা টেকা আপনি জমাইতা না আব্বা। আজ আমার দেখাই দুকা, গোকা ধরে এক টেকা আদায় করে দিব। হাজম দিলিব না, আব্বা। না, অভিশাপ পড়ি দিব, অভিশাপ পড়ি দিব। বা, তুমি দামান, তুমি বাবা, অভিশাপ। দায়ও খাটো করিয়া খাটো রে বাবা রে। বুঝছো নি? ওই, আর, ইয়া, আমার কত সাহস দেয়, 2টা মাসও টেকা আটকাই রাখি দিছে। আব্বা, তালা আছে নি, তালা কে? না, বেটা, তালা বাইটা কইবা। তালা নি মারিলাম রে, কোন তালা মারিলাম রে, আব্বা? ইয়া, তুমি তো দেখলাম বেটা, আমার বাড়াটি নষ্ট করে দিবা। তার বউ বাচ্চা এখানোর মাঝে রে বাবা। না, না, তারারে বাড়ি ঘরর বাড়া বাবা। বাড়া বাবা। বাচ্চা কয়টা? বাচ্চা কয়টা, আব্বা? তিনটা বাচ্চা। ইয়া আল্লাহ, আবার টয়লেট নষ্ট করে দিব। ও তো, আপনার বাড়াটি আপনি কমাই দিতে ও বেটা, একটু তুমি আমার কথা বুঝো। কম মানুষ দিকে না, না, না। বাড়াইতে। আমার নিয়ম আছে, আমি আমার নিয়ম জানতে এখানে বাড়া দিছি সকলকে, বুঝছো? ও। তুমি এটা মাথা চাইও না রে বাবা, আর আমারে নষ্ট কাম কইরো না, হেসে আমার এই কলোনির মানুষ বাড়াটি উঠতো না, বুঝছো? তুমি আজ বেইজ্জত করবে, আরো দিন আমার বাড়াটি আইতো না। ও, শরম পাইমু। আল্লাহ গো মাই, অনো কুদিলার, মনে হয় বিরা উরা উঠি গেছে বেটি একটা। না আম্মা, খুশকি হয়ে গেছে বেশি। জোরে কোনটা দুসেন? ও, ও বেটি মাই, জি। সুমি গেল কই? ও তো আজিয়া গুজিয়া বারইয়া গেছে। ইয়া আল্লাহ বেটি, অখন বিয়ার সময় রায়বার উবায় বাড়ি ঘর ভাঙ্গিলিরা দেখরায় নানি আইয়া। একটু তো তুমি শাসন করিও তে, তুমি তো বড় ভাইর বউ। আম্মা, আমারে কইরা আমি শাসন করতাম, আপনার ফুড়িয়ে আমার কথা হুনইন নি? আমি কুনু কিছু কইলে তো ছুটো আফায় জেদ করি উঠে। জানি তো, তুমার কথা হুনতো না। ফুড়ি একটা বেয়াদব অই গেছে গিয়া। কইলাম না নি হেদিনকু কিতা করলো রায়বারর লগে। আমারও বেটি শরম লাগি গেছে গি, ইলা মাত দেখে তাই রে বা। আমরা যে নানি ছোটবেলা বিয়া শাদি অইছে আমরা, ইলা মাইনষর সামনে ইলা মাতিছি না, অত বেপরদার লাখান। ই ফুড়ি গু কার লাখান অইলো গো মাই? আমার কুন্তাও পাইছে না বেটি। ও আম্মা, তুমার যে ফুড়ি গো মাই, বাপর বাড়িত থাকিও যে সেটাং সেটাং করি মাতরা, হউর বাড়িত গিয়াও অভ্যাসটা তাইনর থাকি যাইবো। হনো গিয়া তাইন সেটাং সেটাং করি মাতবা, আর বড় তার মুখে মুখে মাতবা। ই অভ্যাস আর যাইতো না। ও বেটি মাই, ইখানতা কইও না রে গো যে অভ্যাস ছাড়তো নায়। দোয়া করো, ই অভ্যাস খানতা ত্যাগ করতো, বুঝছো নি? আর মানষর লগে সুন্দর অইয়া চলতো। ও বেটি, ইগুর তো বয়স বেশি অইছে না গো, ইতা বয়সর দোষে মনে হয় ইতা করের। এখনকুর বুঝছো না নি, হুরুতাইন যেলা চলে আর কি, দেখে না নি সবতা, দেখিয়া ইতা কিছু হিকিউলার মানষর কাছ থাকিয়া। কিতা করবা, তার বান্ধবী এগুর লগর যে দেখছো নি ফুড়ি এগু, হাও ফুড়ি এগু দেখছো, তাইর লাখান চটং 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 মাতে, ও মনে হয় হগুর কাছ থাকি হকলতা হিকিলাইছে বেটি। ওই গো মাই, কুসঙ্গে সং আর গলায় ডং ডং। ইতার লাগিও ও মা। কিতা গো? কিতা গো? তোমার ফুয়া ইতা কিতা হালত লাগাইছে, হি? কিতা লাগাইছে? ইজ্জত তো তার রইতো না নি কুন্তা। কিতা করছো? গাঁও চক্কর তো তুমি তাইন যাও না, গাঁও চক্করো আমি যাই। আমি বেটি বারইয়া গেছি। ও বারে খাদিজার জন্য মা, খাদিজার মা উঠে কিতা কইছে জানো নি? আমারে রাস্তা থাকি কি জাত বেইজ্জতি, কি জাত শরম। কিতা কইছে? কিতা কইছে? কিতা কইছে? আমারে ইটা কইরা, কিতা গো মাই সুমি? তোমার ভাইয়ে বিয়া করছইন নি না বিয়া বইছইন? আমার কেনে গো? উঠিয়া কয়, মাসো মাঝে 2 দিন থাকে তোমার তানিনো, আর বাকি সারা দিন হনো হউর বাড়ি। কেনে? তোমার ফুয়ারে ও মুহূর্তে ফোন দিয়া নাও, খবর দেও। তুই পারস না তোর ভাইরে ফোন দিয়া নাইতে, খালি যে আমার কাছে কস আইয়া, তুই তো রাষ্ট্র উদ্ধার করি আইছস, তোর কথা বুঝা যার। ইজ্জত উজ্জত কুন্তা রর না। ও বইন, মান সম্মান ইজ্জত যখন যায়গি, তে আমি তো দুইবার তিনবার তোমার ভাইসাবরে ফোন দেই। কই, তুমি তো একটা বারও ফোন দেও না। তে দেও, ভাইসাবরে ফোন দিয়া কও, ভাইসাব বাড়িত আও, কও না কিতার লাগি? আমি দিতাম নি ফোন? আমি ফোন দিতাম নি তোমার ও জামাইরে? খাইয়া আমার কুনু কাম নাই, আস্তা একটা শয়তান বেটা। আমি ফোন দিলেও কইবো, আমি যে দরকারে ফোন দিছি, ইখান তাইন একবারে হুনতা না। তাইন আমারে উঠিয়া শাসাইবা, সুমি ঘর থাকি বারইবে না, খবরদার বারইবে তো ঠ্যাং কাটিলাইমু, ঘরো বই থাকবে। ইটা কে হুনতো? আমার তো হুনার। কিচ্ছু কইছি নি, ইখান তো বালা কথা কইছে। ঘুরি ফিরি আমার কান্দা তুমি জোয়ান ফুড়ি আউরে আউরে আর গাঁওয়ে গাঁওয়ে থাকতায় কিতার লাগি গো? ঘর গাঁও চক্কর মারি করিও তো হুনরাম তোমার ফুয়ার বিষয়, না তো হুনলাম না অনে। তোমার ঘরো থাকিও, তোমার বারে গিয়া ইতা হুনা লাগতো না। মাইনষর কথা হুনে ঘরর মধ্যে বেরবেরি ইয়া আল্লাহ, আম্মা, তোমার আমি যেখান কইলাম ওখান লইয়া মাতো না, খালি আমার ইনো বাদ দেইবায় না, তোমার ফুয়ারে এখন ফোন দিয়া নাও, যাও। তো ফোন দাও না কেনে তুমি? তুমি ফোন দাও না ঘরো যাও, তো গিয়া মোবাইল আম্মা তো মাতছইন একবার, আমি তো মাতলাম, যাও এখন গিয়া তুমি ফোন দাও। তোমার ভাই আইন না কিতার লাগি? তো বেখাইছলত কিতার লাগি তোমার ভাই? আমি তারে ফাইলে কান্দা দেখবায় নি। শরম নাই, লজ্জা নাই, হউর বাড়িত কিতা মানুষ থাকো নি? ছি, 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 নিজর বাড়ি ঘর ফালাইয়া। ও বেটি বৌমা, হুরুতাইনিগুন জন্ম দিয়া লাগের বউত বড় পাপ করিলিছি। দুগোই গেছইন গি দুই কোয়ালিটির। ইগে দেখো গাঁও চক্কর যায় আর কথা বইয়া বইয়া লইয়া আয়। আর হিগে গিয়া তোমার বাপর বাড়ি গিয়া মান ইজ্জত খুয়ার। হেদিন জানো নি, ও ফসমা বাড়ি গেছলাম আঙ্গুরর মার কাছে চাইরটা গোবর আনানো গাছো দেওয়ার লাগি, বুঝছো নি? বেটিয়ে কিতা কয় জানো নি? কয় কিতা গো, হউর বাড়ি ফুয়া ফালাই রাখি দিছো, ফুয়ায় কিতা বিয়া করছে নি না বিয়া বইছে? ই কথা তো আমি হুনছি, কিতা করতাম বেটি, আমার এখান বুদ্ধি দেও। তুমি গো মাই খালি তোমার গাঁওর চিন্তা কররায়, তোমার মান সম্মান যার গি তুমি খালি ইখান দেখরায়, হে? আমার বাপর বাড়ি, আমার বাপর বাড়ির আমার আব্বায় কিচ্ছু তানর লগে মাততে পারে না, আমার ভাইর বউ, ভাই, তারা কেউ একটা মাত মুখ থাকি বার করতে পারে না, তাইন টানিয়া বইয়া লইয়া গিয়া কাম কাজ করাত লাগি যাইন। কে আমরার বাড়িত কেউ কয় নি যে তাইন কাম কাজ করতা, তাইন যাচিয়া কেনে পড়ি থাকইন আর কেনে কাম কাজ করইন, কেনে আমার মান সম্মান টিন মাররা। ছি, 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 ছি। বাড়ির ইজ্জত আর কুন্তাও রর না, হি? আচ্ছা, হুনো, তুমি যেহেতু একলগে রওয়ানা দিছো, দুইজন একলগে আছলায় না নি? একলগে যখন আওয়ার পথো আছলায়, তুমি টানিয়া ছিড়িয়া লই আইলায় না কেনে, হি? আর না পারলে আমারে একটা ফোন দিতা, আমি গিয়া টানিয়া লই আইলাম অনে। আনছো না তো, আনছো না, এখন আমরার ইজ্জত তো সারা শেষ। এততা আমারে হুনাইরায় কিতার লাগি, হে? আমারে কেনে হুনাও? তোমার ভাই যে আমরার বাড়িত গিয়া পড়ি থাকইন, আমরার ঘরো তো একটা পরার ফুড়িরে আনছইন আমার ভাইয়ে, আনছইন না নি বিয়া করিয়া। তাই মুখে একখান কয় না, কিন্তু অন্তরে অন্তরে তো কর, আমি তো সবতাউ বুঝি, বুঝি না নি? ইবার আউক্কা আমার সোনার চান, দেখবায় না তানরে কিলা শাসাই আমি। বালা করি দিও। উবা, হ তান বউ লইয়া তান থাকতা, নাইলে আমি বাড়িত বারাই দিমু গিয়া। আমার আর ছাড়ের না। তুমি আমারে জড়াইরায় কিতার লাগি? আমি কুনু সময় কইছি নি, হে তোমার লগে আত্রা অইতাম কি বাত্রা অইয়া খাইতাম কি তোমার পরে লইয়া? তোমারে জড়াইরাম না বেটি, হে তো শিক্ষা পাইতে অইবো একটা, তারে শিক্ষা দিতাম অইবো না নি? আর হুনো গো, তুমি একটু গাও ফাকানি বন্ধ করো। আইছো নি আমার কান্দাত? আমার লগে কিতা করো না, আম্মা? তোমার ফুয়ার আগে মানুষ করো। মাইনষে কিতা কর? গাঁওর আটা জান না, খালি মাইনষে অন্য, অন্য আচ্ছা, হুনো, তোমারও বদনাম যদি মাইনষে গাইন, ফুয়ারও যদি গাইন, তে আমি যাইতাম কুনানো? আমার বদনাম কিতা পাইছো তুমি? আমি একটু বেশি মাতিলে আর কিতা করি? আর তো কিচ্ছু করি না। তোমার ফুয়ার লাখান না। কমাইয়া মাতার চেষ্টা করো, ফুড়ি গো অইয়া জন্ম নিছো, অততা বাম বামি করলে অইতো নায় তো। আম্মা, আবার আইছো আমার কান্দাত। চুলখান বান্ধা দেও, বাই দিয়া আয়। ইতা আমি পারতাম না, ওরো। পারতে নায়। ইতা পারবে কিলা? মা এখান কামর কথা কইলে পারতে নায়। আম্মা, আম্মা, না, না, না। আম্মা, আম্মা। ও যে মাইরটা আমারে মারছো, ওগুন তোমার ফুয়ারে মারিও। মানুষ অইবো, মানুষ অইবো। সুজা। মারিও না, শোনো, মারিও না। এখান কইয়া আনলে, এখান কথা হুনে, হুনে যায় না। আবার আম্মা মারিলে। আম্মা, দুদিন বাদে তোমার বিয়া অই যাইবো, ইতা করো না। ওটা দাম কইরা কইছি, বুঝছো? ওটা আনমু একবার। তা কত? পাঠাইয়া তো। হে কত কইছে? এ তো মোর বাপ খাইছে না। আগে কত কইছে? আমি একাই। 10,000 বাড়ি কেন? না, না। 10,000 টাকা লাগি গরু দেন না, আব্বা। না, গরু দিছে বেটা, গরু দিছে রে বা, আমি ফোন দিলে গরু মানে, এই, কি করে? উঠাইবা দেখো, এই, ভাই। এই, কি? এই কি কই, মোবাইলে মাতে। ও না, আব্বা, ও তো মোবাইলে মাতে। এই বেটা ভাই, ও ভাই। এই গাড়ি ওখানো দিয়া তুই মোবাইলে মাতে। তুই কি কই? বিয়া দোলা ন ডাকছ না বেটা। ড্রাইভার ডাকলা সুন্দর করে ডাকো, ড্রাইভার সাহেব কইয়া। এ বিয়া দোলা ন চিল্লাই ন মাঝে। ও বাচ্চা ভিতরে সে মাতুন জুনি। আমি আপনার দামান কইছুন তারে। এ বেটা, আমার দামান। তো মাতরা নিবার সুন্দর করে। ইয়া, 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 ইয়া। ও, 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 দামান, দামান। ই বেটা ইগু কিতা বাসুনা বা, ইয়া আল্লাহ। হে? কমিনর ঘরর কমিন। কমিনর বাইচ্চা ই আমার মান সম্মান মারিল। হে? আমার ইজ্জত শেষ বাসুন। আমি গাঁও দেশো মুখ দেখাইতাছি। তুই বেটা আইছস দামান কুটুম। দামান কুটুম আইয়া তুই রাস্তায় ঘাটে মাইর লাগাস, তুই লাগান বাসুন। আমার এলাকার বাসুন বেটা, গাড়ি চালা। পাইছি না। হে? পাইলাইছি। ওটা, ও পাইলাম। বাদ দে রে, হে? তো মনো দই থাকবে। বিয়াদব। তুমি তোমার দামান নিবা? ওই রে বাবা, ওই। এ দামান মানে লাগিলা? ইয়াল্লা, ফুটপাত দিলে আমার কপাল, আমার কপাল এ মানুষ নি? বাদ দে। দোষ, আমার লগে কুস্তি লাগিছে। আচ্ছা, বাদ দে রে, ফুটপাত, বাদ দে। আয়, চাচা রে, বাজার হান্তা তুই যা, তুই যা। বাজার, তোমারও ফোন, ও গুড মর্নিং তো কি? না, না, ও গুড মর্নিং। দামান আর পাইতে কই বেটা, দামান আর পাইতে। তারা একবার নিল না দিয়া। ওই, উঠে ওদিস, টাকা লো, উঠে টাকা লো। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। কিতা করতে? পাইছি না, নাইলে আজকু পালা ছুটাই। ইয়া। হ্যালো, এরে, সর্বনাশ অই গেছে। সর্বনাশ অই গেছে? শালা, কিতা অইছে? কিতা অইছে তুমি আমারে কও? এরে জানো নি, গরুর গোয়ালা থাকি নানি, গরুটারে রাইতকে চুরে নিছেগি। তুমি সকাল পারো তাড়াতাড়ি আও, ডাকাতি অই গেছে, তাড়াতাড়ি আও বাড়িত। কিতা? আমার গরু, গাভিন গরু নিছেগি চুরে? সর্বনাশ করি দিছে ডাকাতি। ইয়া আল্লাহ, আমি এইরাম। ওই, ওই, তুমি সকাল আও। আম্মা, ছোট আফা যে কান্দাকাটি কররা, বুঝছো নি? আমার ভালা লাগের না আর। তুমি আইও দেখো, সকাল আইও। আমি এইরাম। আমার গরু নিছে কি আর আমি থাকমু নি বাড়ি? এ? আমার গরু নিছে কি থাকমু নি বাড়ি? আমার গরু। গাই না বলো, কিতা? মানুষ চোখে দেখে মারি যায়। ও বেটা, ইমন। ও ইমন। ইমন রে। ও বৌমা। জি আব্বা। ও বাবা, এই। জি। হারামজাদা, কোনো হারামজাদা। ইয়া, ইজ্জত তো নাই। মাংস। মা, ওই, ইমন, ওই, ইমন তো বাইরে গেছে। তাই তো করো না, ব্যাগটা আগে বাড়িয়ে গেছে। বাড়িয়ে গেছে? জি। এই বাবা, কার গেছে দুখ তো? কার গেছে আমার যন্ত্রণা কইতাম রে ভাই? কারে আমি যে আমার কষ্ট খান শেয়ার করলে আমার দুঃখ খান থাকলিব? আমি চিন্তা করি। কেনে আব্বা, কিতা অইছে? কিতা অইতো গো? কিতা অইতো? আমার দামান, আমার দামানরে লইয়া বার অইছে। বুঝছো? বার অইছে বলতে আমার ওটা সুগার, ওটা দেখাই দিবে, না, না, কিতা আছে না আছে। আইতা যাই, কিতা তো রাস্তায় ঘাটে যতটা করবো। কিতা মাইনা নিছি তোমার? আওয়ার সময় বেটি উঠছি, উঠতাম সিএনজি গাড়ি। বুঝছেন? আইয়াও সিএনজি দুটা রাখো, সিএনজি ড্রাইভারকে দিলে সে গাড়ি। গাড়ি দিব কিতা সিএনজি ড্রাইভার, ইগু আইছে, ইয়া তর্ক বিতর্ক করিয়া দেন। কুস্তি দইরা বেটা আমি ছুটাইতাম ভাই। আমিও শরীর লিয়া তোমায় বুঝো আর লগে পারবো নি কথা ছুটাইতাম। আমি ছুটাইতাম পারি না গো ভাই, বুঝছো? যে সাল্লাহ আমার সিএনজি ড্রাইভার লগে বাসে একটা উঠছে না। মাতো দিছে বেটি দৌড় আমারে তুই। আমি আর ভাইকে কই বেটা, কই। এবলা বুঝো তো ভাই, একটা কাণ্ড করছে। জি অয় আব্বা, ঠিক কইছেন। দুলাভাইর মানে যে বাদ তার ব্যবহার। দুলাভাইর ব্যবহার যে বাদ, আর তুমি বাদ। কেনে আব্বা, আমি কিতা করলাম আবার? তুমি কিতা করছো না? তুমিও তো বুলে আমার দামান বুলে বাড়িত আইলে বেটারে বুলে কাম কাজ করাও, টুকটুক কাম কাজ করাও, এই আস্তা দিন বুলে বেটারে দৌড়াও, বলতে তো। আল্লাহ আব্বা, হ্যাঁ? ও কিতা কইলা আপনে, হ্যাঁ, ফোকাস হয়। তাইন আমার মুখর মাত কাড়িয়া নিয়া মাতইন, তাইন আমার আতর কাম কাড়িয়া নিয়া করইন। ইখানো আমার কুনু দোষ আছে নি, ফোকাস হয়। তাইন যুদি নিয়া করতা চাইন, ইখানো আমি কিতা করতাম? আচ্ছা, বুঝছি তোর গো মাই, বেটা তুমার আতর কাম কাড়িয়া নিয়া করিল। তে তুমার একটা বিবেক বিবেচনা থাকতো না? আমার দামান, দামান কুটুম বেটি শরমর কুটুম। বেটা আইছে, হউর বাড়ি দুই দিন, নাইগর ইত্যা করিয়া যাইবো, যাতে বেটা ফুলফুলা ভাবে থাকিয়া যাইতো পারে। তুমিও কিলা দিলাও বেটার আতো কাম। আব্বা, একজনে যদি আমার হাত তনে কাম ইগুন কাড়িয়া নিয়া করতো চায়, আমি অখন না করমু কিলা? কউক্কা। বা তুমার হাত তনে কাড়িয়া নিবো কিলাখান? আর তুমি তার হাতো কাম দেও কিলাখান কও তো? তুমারও তো এটা কাণ্ড জ্ঞান নাই বে। ইয়া আল্লাহ, আব্বা, আপনার কাছেও বিচার দিলাইছইন। তে বিচার দেওয়ার কাম করলে তো বিচার দিবো বেটি। বিচার দেওয়ার কাম করছো তুমি, এর লাগি তো বিচার দিছে। তুমি ইজাত কাম করো কেনে গো মাই? আমার দামান কুটুম, বেটা মেহমান মানুষ, বেটারে তুমি আপনারা সযত্নে রাখতায়। তুমি বেটারে দি কাম কাজ করাইলে কামে অইবো নি? আব্বা, আমি কিচ্ছু করতে কিতা কমতি কররাম নি? কউক্কা চাইন। সকালে আপনার ফুয়ায় আমারে শাসাইয়া গেলা, ইতা লইয়া গালাগালি করিয়া গেলা, বকাবকিও করলা। অখন আপনেও অতা কররা, কউক্কা চাইন। ও বেটি, শাসাইবার মতো কাম করলে তুমারে শাসাইবো। তুমি শাসাইবার মতো কাম করছো, এর লাগি তুমারে শাসাইছে। ইখানর লাগি তুমি ফুলাইয়া তুমাইলে কামে অইবো নি গো মাই? ইয়া আল্লাহ, বউ যে আমার নামে বানাইয়া বানাইয়া মিছা মাতরা মানে, হে? ইতা আল্লাহর শয়তান, আল্লাহর গজব পড়বো দেখবানে। ও বেটি, মুখ সামলাইয়া মাতো, মুখ সামলাইয়া মাতো। আল্লাহর গজব পড়ি যিবো। যে জাগানো কোনো না অভিশাপ দিলে, আমার দামান তোর দাদা বেটা, জোয়ান ডাক্তার বেটা, তুমি অভিশাপ দিলায় বেটা। আল্লাহর গজব পড়ি যিবো। যদি বেটার কোনো অ্যাক্সিডেন্ট ঘটে, বেটার কোনো অ্যাক্সিডেন্ট ঘটে, তুমি দিতে পারবায় নি ক্ষতিপূরণ? আমার ফুড়িরে করবায় তুমি বিধবা। মাত মাতো বেটি, দুটা লাগাম ছাড়া মাত মাতো। অফিসর ফোন না, কুনানো কিতা মাতলায় না মাতলায়, ফুসিয়ান ডাকাতলায় মাতিলায়, বেল্লা তিন মুখে না মাতি দিলে যে চাকলো যে সারা। কার লগে কুনানো বইয়া মাতলায় না মাতলায় জানো না। অফিসর ফোন নাই। দেখরায়নি, অতদিন আইছি ঘরো, আওয়ার পর থাকি একটা দিন আমার হউরে আমার মুখর উপরে দি কিচ্ছু মাতিছইন না, চউখে চউখে চাইয়া কিচ্ছু কইছইন না। আর আজকে ওই শয়তান বেটার লগে আমার কতখান মাত হুনাইছইন, আমারে কত অপমান করছইন। দুই দিন পরে পরে এই বেটায় গুয়ায়, আর আগে ওলা আমারে দিয়া মাত হুনায়। আমি কিতা এমন করছি? আমি কুনু দোষ করছি নি? আজকে নাই, আজকে আইয়ার লগে কইমু, তার কাছে বিচার দিমু। আর তার লোক কিতা কইতাম? তাইন তো আরো বইনর জামাই টান টানন বেশি। কি হইছে? কান্দ কেনে? আপনাদের কিতা করতাম? তোমার আব্বা আমারে যে অপমান করছইন, তোমার উপরে জামাই লাগি। আব্বায় অপমান করছইন, বইনর জামাই, এটা কি ঘটনা হইলা? কিতার ঘটনা হইতো? কিতার খুলিয়া কইতাম? সকালে তুমি যেতা যেতা কইছো, অত সব তো তোমার আব্বায় রিপিট করছইন, আমারে গাইল্লাইছইন। আমারে যা ইচ্ছা কইছইন। তোমার বইনর জামাই দুই দিন পরে পরে আইয়া থাকে, আমি কিচ্ছু কই না, কিচ্ছু করি। তাইন বেচারা আমার হাত তনে কাম অগুন কাড়িয়া নেইন গি। আমি কই নি যে অগুন কাম করউক্কা। করইন তো করইন, আবার তোমার কাছেও বিচার দেইন, আমার বউর কাছেও বিচার দেইন। আব্বায় আমারে যে গালাগালি করছইন। আব্বায় কেন জানলা? তুমি আব্বার লগে মাতা চালিয়েছিলে না? আমি মাতছি না, আব্বায় আমারে উল্টা কইরা, তুমি তো তারে দি কাম করাও, জানি না নি। আচ্ছা, কও চাইন, আমি কুনানো কাম করাই? আল্লাহ মাবুদ, বিচার অইলো কি, ই ঘরর দামান, আমার বইন দামান। বিচারারে যদি তুমি কাম করাও, কেন আব্বায় ওরা তো সহ্য করতে পারতা না। কেন বুঝো না তুমি? এরে, আমার কথা কান, কান। আমি ঘরো থাকতাম না। দুই দিন পরে পরে তোমার বইনর জামাই আইয়া আইয়া আমারে আবার গাইল দেয়। তুমি বুঝতে পারো না, এটা আমার বইন জামাই, একমাত্র বইন জামাই। তুমি তার মধ্যে কাম করাও কি? ও বইনর জামাই, বইনর জামাই, আর আমি ঘরর বউ না, নানি, আমার কুনু দাম নাই, আমারে যেমনে ইচ্ছে তেমনে ব্যবহার করা যায়, আমি দাম না। আমি যাও। কই দিবি? আমি আমার বাড়িত যাইমুগি, আমারে দিলাম, আমি থাকতাম না। তুমি কিতা পাগল অইছো? তুচ্ছ বিষয় লইয়া কত বড় বড় মাত মাতো। আর এখন তুমিও কইরা বাড়িত যাইতে। কত একটা কথা। ও বেইমানের সাথে কিলান মাতলা, আমি কই তুচ্ছ বিষয় মাইর করি? ইখান তুচ্ছ বিষয় না। ইখান তুচ্ছ বিষয় কিলা? সকালে তুমিও গাইল্লাইয়া গেলায়, ও মানলাম, এখন আব্বা গাইল্লাইরা। ইয়াল্লা, ফুরির জামাই দুষ্কাম দেখতেও চাই না কেউ। আমি সকালে গাইল্লাইরা। আমি একটা মাত মাতছি, তুমি এখন মাত মাতলায়, অনর জবাব দিলাম, এটা তো একটা গাইল্লানি অই গেল। আব্বা আমারে কতটা কইছইন, কবিজর বড় বড় কইয়া গাইল দিছে। আমার বাপ দিলেও গাইল দিলে আব্বা। আমি তখন না। না, আমি যাইতাম কি, আমার দিলাম। আজব মানুষ। আচ্ছা, কও চাই, কথা বিষয় লইয়া কান্দাকাটি করো নি। আর আমি যদি না নি, আমার বইন জামাইরে কিচ্ছু কই, হে গিয়া আমার বইনর লগে ফুলাফুলি করবো, ইখানো গিয়া দরবার করবো। কও চাই, আমার বইন কিতা শান্তিতে থাকতে পারবো? হ্যাঁ? ইটা তো তুমি বুঝতা। তাইলে বইনর জামাইরে খুশ রাখতা যখন, আর একটা কাম করো। আমার কুলো লইয়া আল্লাহ আল্লাহ করো, আর রাস্তা গাও চোখ করতো। আর কও, "আল্লাহ কান্দে না, আমার না কান্দে না", তো কও। ওই কার মাত মাততায়, কও চাই। ইটা তো পাগলামি মাত মাততায়। পাগলামি মাত মাততাম না নি? আমার জায়গা যদি তার বাইরে নি, তো পাগল হইয়া পাগলামি করলায় না তুমি, আমি তো পাগল লাগার মাতরা। আমার লগে রাখতে চাই, আমি তোমার লগে কিছু কই না। আচ্ছা, বিচারা আও, বিচারা লগে মাত কই, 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 আও, আও, গোরা আও। আও, সে গোরা আও। লাগিও না। মায়া লাগে না। আচ্ছা, ঠিক আছে, আমার তো মায়া লাগে না। আচ্ছা, তুমি কান্দা করছো, আমি শিক্ষা পাবো। আমার গরু তো আছে, গরু তো আছে। কোন গরু চুরি নিল? আমার তো আর কোন গরু নাই। বুঝলাম না, গরু তো আছে। এ শালা, ভাইজি, গরু চুরি করে তোমরা? কিতা বেটা, তোরা আইছস কি তুই? গরু দেখি আছে গলা। গরু থাকতো না নি, গরু কিতা অইছে? গরু কিতা অইছে? গরু চুরি বুলি নিছে কি? কে কইলো চুরি নিছে কি? গরু তো আছে। এ বা হোসেন, ওই যাও। তুমি ফোন দিয়া কিতা কইছলায়? কিতা অইছে? তুমি ফোন দিয়া কিতা কইছলায়? কইছে গরু চুরি, চুরি। গলাত কিতা গো? ও কিতা? গলাত কিতা আমারে কও? কিতা করতাম আছলাম? তুমি আও না কিতার লাগি? মিছা মাতলে? মিছা মাতলে? মারি মারি দিতে। ইয়া মা। আমার গরু নিছে, মিছা মাতলে। কিতা লাগাইলে বাড়িত ইয়া তুমি? মিছা, গরু নিছে কি? গরু নিছে কি? করিতে কিতা করতাম তোমার কাছে? চুপ, চুপ, চুপ। কিছু দেবো। কিছু দেবো। অনো খাড়াও। চিল্লাস না। চিক দিবে না। ও বেটা। আমার কাছে গরু নাই বুঝি। শান্ত, শান্ত। গরুর ভিতরে মানে গরুর যে ফেট মাই, তিনটা বাচ্চা লাগে না নিকো। মাইলে ধরে আমার হাত ও ভাই, তুমি আইরা না কই, তাই বেলা কইছো, তুমি বুঝতায় না নিবা। আচ্ছা, তুই চুপ কর। চুপ, চুপ। ও বেটি, তুমি মিছা মাতো তো আসলো কিতা বেটি? আমার ফোন কত বড় শয়তান। কত বড় আই নাই কেন আমার আমার গরুরে ফোন দিছি। আব্বা, আব্বা। আছে না, গরু আছে না কো? আব্বা, আমি কই আইছি না গো? আব্বা, আমি আইলাম। ও ভাই, ও তোরা, ও তোরা। ইয়া মালিক, ও আমার গেল কেন কিতা? তোমার গো ভাই, তোমার লই আমি বড় জ্বালার মাঝে আছি। তুমি কেন এই মাইগুন লাভর উপরে খাইলা? তোমারে কইছলাম না, কইতা উপরে যে গরু নাই গেছে গিয়া, কইছলাম না। কিতা করতাম আছলাম গো মাই, আমি কিতা করতাম আছলাম? তোমার ফুয়া দিন যাইতে লাগি একবার আমার বাপর বাড়ি পড়ি রইছইন। হে মানষর মান সম্মান আছে, আমরার মান সম্মান আছে। একটা বার চিন্তা করইন না। মিছা মাতি আমারও মাইর খান্দা খাওয়াইলা, কিতা লাগি দরকার আছে কিতা? আই নাই না। লম্বা লম্বা মাত মাতলা, হে বাইরে টানিয়া লইয়া আইলাম না কেন? অখন বাইরে আটকাইলা না। আত্তিলা এখন শরীর কত দূর কিল মারছে না, আমি তো আম্মা আসতে, আম্মা। এখন তো বেশি মাইর খাইলিস। আচ্ছা গো মাই, আচ্ছা। আল্লাহ। গেছইন গি, দেখছইন নি? তো আনাই লাভ অইলো কিতা? রইলা নি তাইন, রইলা নি? আটকাইলা না কেন? কিলা আটকাইতাম? আমার খিচুড়ি কিল মারছইন তাইন। ও আল্লাহ গো। আচ্ছা, অইছে। আচ্ছা, বেশি ফিক্স লাগাই দে গিয়া, নিয়া যা, আমরা ফিক্স লাগাই দে গিয়া। যাও। ইয়া, কিতা লাগি দরকার আছে মিছা মাতা? এই ফুয়ারে লইয়া আমি কিতা করতাম রে বাল্লা? দেখো চাইর বেটি গুতারে কি জাত মাইর মারলো, পরার বেটা, বেটি গুতারে রে বাল্লা। আমি যে জ্বালার মাঝে আছি, আমরা ফিক্স লাগাই দে। আব্বা, কিলা নিষেধ করে বলছে? সপ্তাহ পরে বলি না। তোমার দাম। নিষেধটা দিবাই কিলা বলছে? এবার শর্ম বেশি। নিষেধ দিব কিলা? জানোয়ার জ্বালাই মারতাম রে বাবা। আমার মান সম্মান ইজ্জতর ভয়ে আমি চাইরাম নিষেধ দিতাম। আর ইগুরে নিষেধ না দিলে না, ইগু মাথা তুলতে না। মাথা তুলতে না। বেটা অইলো দামান কুটুম বেটি। দামান কুটুম হউর বাড়ি আইছে। রাজার হালতে থাকে। এটা দুই দিন থাকো, গাড়ি একদিন থাকো। তৌফিক আরমান রাজার হালতে থাকতো, মান সম্মানে ইজ্জতে চলাফেরা করে। কিতা করে? আমার লগে গেছে বেটা সিএনজি ড্রাইভারর লগে কুস্তি ধরি গেছে। সিএনজি ড্রাইভারে তারে গল্লাতে দৌড়াইয়া নিয়া গেছে। আমার মান সম্মান অইলো, তোমার মান সম্মান অইলো। সিএনজি ড্রাইভারে আস্তা গাউরে মারছে না। কার দামান? দুনিয়ার দামান। কার বনি জামাই? ইমনর বনি জামাই। আমরা একটা মান হানি দিছি। এ বেটা, আমি গেছি গুয়া খাতা। আমার লগেও ইয়র বাড়ির সুজনও গুয়া খাতা। ইগুরে নিছি আমি গুয়া ফাড়ার লাগি, হে গুয়া ফাড়ে, তুমি দামান, তুমি গুয়ার গাছ উঠার দরকার আছে নি? সুজনে গিয়া বারাখানো মারতো নায়, বারাখানো মারতো নায় যে অমুকর দামান উঠি যায় গাছ গুয়ার লাগি, গুয়া ফাড়ার লাগি। এরে, আব্বায় যে কইরা তো ঠিক কথা তো কইরা, হ্যাঁ? বই তোমার বইনর জামাইর ফাঁস তুমি এখনো টানরায়। তোমারও মান সম্মান যার, আব্বারও মান সম্মান যার। আর দুলাভাইর যে মান সম্মান যার, ইখান তো তাইন বুঝরাও না। কিতা কইতাম আর কিতা মাততাম কও চাই। এমন এক বিপদর মাঝে পড়ছি, বিচারারে কিচ্ছু কইলে গিয়া সাইরার লগে টর্চারিং করে। কিতা করতাম আব্বা, কও চাই। অখন আর কিতা করা? অখন কিতা করা? অখন তাকে আমি কিতা করতাম? মায়া দিমু নে, মুখা দিমু নে, কুড়ো লইয়া আটি দিমু নে। ইগুরে ডাইরেক্ট নিষেধ দিমু আর আইতো না। হে আইলে আমরা মানহানি অয়, ইজ্জত যায়, মান সম্মান যায়। বউ যে আমি হউর অইয়া যে ফোন দিলাম না। এ ফোন রিসিভ করিয়া কইতাছে না, আমি আব্বা কিতা দরকার। ইখান না কইয়া ফোন রিসিভ করিয়া আব্বা আমি আইলাম। কইয়া বলে লাইন হারছে, আর তার বাবার ফোন করে না, ফোন কাটিয়া দেয়। আমি যে ফোন দিলাম, তার বাপ ফোন দিল। আমার ফোন কাটিয়া দিতে, আমার উদ্ধার হইলা। বুঝছো? বুঝছি তো আব্বা, অখন কিতা করতায় কও চাই, বিচারা তো একবারে সরল সুজা মানুষ। হে আর আইলে সুজা না, তারে ডাইরেক্ট নিষেধ দিতাম। ডাইরেক্ট নিষেধ না দিয়া একটু বুঝাই কও। আব্বা, যেন কষ্ট না পায়, না আফার উপরে কোনো প্রেশার না হয়। আমরা বেশি গিয়া লাগে, সায়রার লগে টর্চারিং, সায়রারে মাইরও। আর ওলা মানুষ। তো কিতা অইব সায়রার লগে মাইর? আমি কিন্তু সায়রারে দরকার মনে করি ওখানে। তুমি পারবায় না। বুঝো না, উল্টে খালি মাতো। তুমি পারবায় না, তোমার মনে তুমি যদি মাততে অইব, তোমার মাত বিচারে হুনে। ও, হুনে আমার মাত। তুমি লগে দায়িত্ব তোমার, তুমি তোমার বইন জামাইরে বুঝাই দিও। দেখো, বুঝাইয়া ঠিক করতে পারো। ইগু আস্তাটা গুইলর চামড়া বেটা শরীর লগে লাগে না, বেচারা কুতায় না। আর ও মানুষ করে তুই বুঝাই কে রে বা? আব্বা, আমি কইছিলাম কিতা জানো নি? আমি কইছিলাম বুঝাইবা দিয়ে না, বিদেশ পাঠাই। বিদেশ পাঠাই? ইয়া আল্লাহ, ইয়া আল্লাহ, আরো বিপদই অইবে রে। বিপদই অইবে, হিনো মাইর তো কইয়া না নিবে। ওরে বাবা, হিনো মাইর তো কইয়া, আমরা লাগি আরো মাইর আইবে। যে কবিলর কাছে পাঠাইবে, ও পুরা মাইর তো জানা। বুঝছো? তার বিচারাই কইয়া যাবে। আমরা গেছে বিচারাই বলে ফুটো। না, কইছিলাম তার মধ্যে তো আমরা বাড়িতে ছাড়ি দিল বিচার। একবার নিষেধ দিলে একটা শরম নাই। তুমি আব্বার কথা বুঝো না, আব্বা যেখান বালা বুঝবো ওখান করবা। তুমি আব্বার মাথা মাতিও না। তুমি কেন বুঝো না? ইখান আমরা নিষেধ দিমু, গিয়া সায়রা থেকে মাইরা। মাইর করলে ইখান বাকি দেখা যাবো, বাদরটা অত সুজা আমি সবটা। গরু বাছুর ইতা বেটিন্তে রাখার দায়িত্ব। জি না। গরু বাছুর তুমি ফালতায়। আব্বা। ইয়া। কিতা ব্যাপার? ইয়ো, হিসাইছো নি আব্বা? হিসাইতাম কিতা রে বাবা? তোমারে আমি ফোন দিলাম, তুমি ফোন ধইরা মাততায় না নি? না, ফোন তো দিছো না, আমি তো কাটিয়া দিয়া কইলাম, বাবা, আচ্ছা, আমি তো বুঝলাম যে আমার লাগি আপনে ফোন ফোন। কিতা লাগি তোমারে ফোন দিছি? কয়টা ফোন দিছো না আব্বা? 18টা। 18। তোমারে কইলা যে আমি ফোন দিছলাম। ইয়ো, তুমি ধরছি তো। তো ধইরা তুমি আমার কিতা কইছো? আব্বা, আইয়া। ও বাবা, আমি আইলাম বাবা। তোমারে আইবার লাগি বলছি। তোমারে তো আমি আইবার লাগি ফোন দিছি না। তোমারে আমি ফোন দিছি, তুমি আইতায় না। হ্যাঁ? আইতায় না বলে, তুমি আইতায় না। তুমি ইখানো আইয়া কিতা করতায়? তোমার বাড়ি আছে, ঘর আছে, সংসার আছে, বউ আছে, বইন আছে, মা আছে। এরারে দেখাশোনা কে করে? গরু, বাছুর, হাঁস, মুরগি, ইতা আমি কে দেখমু অন্তনে? তোমার? ইটা কি মাতো তোমার আব্বা? হ্যাঁ? আমি কত মায়া নাই তোর, আমি দেখি বউ বাচ্চা, বাড়ি ঘর, বউ সব ছাড়ি দিছি, মা ছাড়ি দিছি, বইন ছাড়ি দিছি। কেনে ছাড়ি দিছি? আমি আটকাই দিই না। আমি কোনো আমার আটকাই দিই, তুমি আমার উদ্ধার করতে আইছো। হ্যাঁ? আমি যেন ডাকলাম টেকা পয়সা দিয়া কান্দা কাজলা পায় না। আমার যেটা দরকার ব্যাংকরে টেকা তুলাইতাম, আমার ফুয়া আছে, আমার ফুয়া দিয়া আমি তুলাইতাম। ভাই সাহেব, আমি আপনার আর কেউ নাই। ভাই সাহেব, আপনে আমরার কেউ নাই, ইখান তো আমরা কইরাম না, আমিও কইরাম না, আব্বায়ও কইরা না। আপনে অইলা কি আমরার বনি জামাই, একমাত্র বনি জামাই, কত আদর, কত সম্মান। কিন্তু ভাই সাহেব, ঘটনা অইছে, আপনে তো ইখানো আইয়া পড়ি থাকইন না নি, আপনার বাড়ি ঘর সকলতা থইয়া ইখানো পড়ি থাকলে আপনার তো মান সম্মান যার না নি, কউক্কা চাই, মানষে তো নানানতা মাতে, আপনার মান সম্মান যার না। হুনো রে বাবা, ইখান অইলো গিয়া রে বেটা তোমার হউর বাড়ি, তোমার মায়ার জাগা, সম্মানর জাগা, ইখানো আইয়া তুমি সম্মান পাইতায় না। ও কিতা করলায় তুমি? ও যে তুমি যে আমার যে সেইসব বললায়, এখন যদি আমার এখন আত্মীয় স্বজন হয় রাস্তা পাইছা, দেখে যদি তুমি আমার সেইসব বলাত কইবো কিতা? অমুকর দামান্দে সেইসব বলিছে। ও এখন তোমরা নিজর চউখে দেখরায়। আমি তো নিজর হিসাবে মনে করি থাকলাম। তুমি নিজর বাবা ফুত, তুমি একটা জিনিস বুঝো। তুমি অইলে ই বাড়ির দামান, তুমি ই বাড়ির সম্মানী ইজ্জতি। তোমারে আমরা সম্মানে রাখতাম রে বাবা। আমার বাড়িত কোনো যদি বিয়া শাদী অনুষ্ঠান লাগে, সিঁড়ি সালাদ লাগে, তোমারে আমরা দাওয়াত করবো। তুমি দাওয়াতো সায় সম্মানে আমার ফুড়ি লইয়া আইবায়, বিয়াইন লইয়া আইবায়, তোমার বইন লইয়া আইবায়। আইয়া সায় সম্মানে পাকাইয়া বেটা ইজ্জত মতো দুমদাম করিয়া যাই। তুমি আইয়া কেনে রে বাবা, ইনো পড়ি থাকতায় কইছে। আর আমার ওটা করতায়, ওটা করতায়, আর মানুষে দেখতো, আর মানুষে আমার কাছে বিচার আচার দিত, আর তোমার অপমান হইতো। তুমি সব ঠিক আছে, এটা আমি দিতাম নি বাবা। তুমি তোমার বাড়িত থাকো বাবা। অবশ্যই রে বাবা। যাওয়ার কথা বলে না কিন্তু। ওই। জয়, আপনে যাও তো। আর আমরা যে কোনো সময় আপনারে দাওয়াত দিব, দাওয়াত দিয়া। বাবা, ওই যে শুক্রবারে কইলা, সামনে অ্যাডমিশন দিয়া আইবো, পুরো খান চলে গে বা। ইসি আছে গে বা। এটা আর চিন্তা কিন্তু মাফ করতে পারতো না, আপনার লস হইব। এবলা আমি বেটারে কিতা কইতাম, তুই আমারে খাতাম বুঝা। কিতা কইতাম আমি বেটারে, কিতা কই আমার মনে হয় আমি বুঝাই পেলাম। আমি কুর ইস্তাম, আমি পুকুর ইস্তাম, আমি মাছ মারাইতাম। মাছ মারাই গেলে বেটা জালিয়ার দরকার। যেরা জাল টানে মাছ মারে, এরা মারবো মাছ। তুমি আমার দামান, তুমি এখানে মোবাইল লইয়া ইয়ো মাছ মারতায়। আমার ইজ্জত যাইতো। আচ্ছা, ঠিক আছে, আমি নামতাম না, পুরো আপনি সামনে থাকেন। তুমি আমার দোকানে আবার আচ্ছা, আমি তো আর কি করবো, আর কিছু না। আপনে তো তাহলে কি করা রাখবেন না। মাছ যদি বেশি হয়, আমি লইয়া দিন আপনারা বাড়ি। মাছ নিয়ে দিয়ে আইনি। আর নাই, তাও আপনারা রাখতে সব কিছু। না, আমি কিন্তু রাখতে সে জায়গা দিন আমি সব। ও। আপনারা রাখতে সব কিছু। আপনি খানা কি তাহলে দিতা? তুমি আমার কোনো খানা মানুষ নেই। আমি যাই না খানা থুকা। ও, আমি যাই না। ভাই, আমার কথা তাই। আমার ফুয়া যদি কেন যায় না, বেটা, তুমি দামান ওই এখানে বাবা যাই। তোমার যদি মাছর যদি দরকার লাগে, মাছ আমি বাড়িত পাঠাই, আমার ইমনে মাছ বাড়িত লইয়া যাই। তুমি খানাই, কইছি কেন আমরা কইলাম না। তোমার মাঝে লোভ লাগছে না, এখানে আমরা শিক্ষা। তুমি তো খাইবার লাগি গান থাকো না। তুমি কেন অত মায়া পাও? ফুটর মাই ওটা ওটা করতায়, ওটা ওটা করতায়, বাকি দে। এর লাগি বাবির কাপড় দিছে, যে আনছিলেন। তোমার ইখান বুঝার বিষয় নাই রে বাবা। বাবির কাপড় সুদ্ধা তুমি করতায়। বাবির কাপড় বাদ দিয়ে দে, বাদ দিয়ে দে। করো কান্দা বেটা। আমি জামানো অনুসারে আমি কিতা লাগে, কিতা লাগে দিতে? এরে হুনো, আমি যেলা করে বাবা, সুজা সুজা তুমি বাড়ি খেতে যাও। তোমার যদি ঠেকা পয়সা, মান সম্মান থাকবে না আমার কাছে। আপনার মান সম্মান আছে নি? আপনার যদি মান সম্মান থাকতো, ইতা বুঝলা নে। আপনে আপনার মান সম্মান লইয়া নিয়ে কথা। যেখানে যেতা করতাম, তুমি, তোমার যে মান আপনি রিক্সা ড্রাইভার মতো মাইলে দিন। বাজারো গেলে ফামুক বাজার বাচ্চা। এগুলো একটা মুখ বলে, ওই যে হালাল মুখ, আচ্ছা, রিক্সা ড্রাইভার। আর দোকানদার হলো কি কাজে নিয়ে গেলা? পয়সা, আমি শুনি না, হালাল বাচ্চা, আমার শুন দিলে পেয়ে দিছে ফান্ডা। আপনার ওর কাছে দুনুস্তার বাচ্চা। তুমি বাড়ি দামান, তুমি এলাকার দামান। দিলাইছে, তারে বুঝাইয়া দিলাইছে। বুঝাইয়া কইবে, "ভাই, আমি চুন খাই না, এটা ভাই পানি দিয়ে পরিষ্কার কইরা তোমার চুন না করাই।" আমি তো চুন আমার লাগি না, ভাবি লাগে, ভাবি আমাকে ঘর করে দিতলা। না, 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 না। বিটা না বুঝলাম, তো বিটা আমার খাইছি না, এর লাগি আনছিলাম। ভাবি সব দিবা দিবা, না, টাকা লাগবে। তুমি কিতা লাগি বাবা, বেটি তোর মোটর মাইস করাই তা? আচ্ছা। কেনে করাই তা? এখন আমার সুজা কথা দেখো। তুমি তোমার সুজা তোমার বাড়ি যাও। গিয়া তোমার বউ, মা, বইন, এরারে লইয়া তোমার সংসার কিলা সুখে শান্তিতে চালাইতায়, তোমার গরু বাছুর আছে, ওটা কিলা চালাইতায়, খেতি রস্তি যত আর ওটা কিলা করতায়, ও চিন্তা তুমি করো। আচ্ছা, তা বাবা, আমরা বাড়িত যাই, যে সময়টা দিলা, জি। যে পরিশ্রম করো, ওটা নিজের বাড়িত গিয়া করো। পয়সা। আমরা আপনাদের সসম্মানে দাওয়াত দিয়া দিয়া আনি। পয়সা। সবচেয়ে বড় ব্যাপার হইলে আমি এলার মা ডাল হয়ে গেছিলাম, বুঝলেন? এর লাগি আমার কথাটা আমি হয়েছে, বুঝতাম পারলাম, বুঝলেন? ওই যে 9 দিন 6 দিন আগে দাওয়াত দিতা, আর 28 দিন দিন আইতাম, সম্মান পাইতাম। জি, তো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়া আল্লাহ, যাই হোক, আব্বা, মনে হয় বাড়াই করে। না, এটা তো আমরা মান সম্মান বাঁচলো, এটা বেটারও মান সম্মান। ওই। আব্বা, দেখছইন নি? আপনারার সামনে তো দুলাভাইয়ে কইছইন যে ভাবির কাপড় রইছে নি ধইয়া দেই। অখন আপনারা ওটা আমি ফরমাইশ দেই, আপনারা তো কতটা মাথু নাই। জি না, আপনার কোনো দোষ নাই, সব দোষ আমরা। ওকে, খুশি তো? ও বেটা, আমি সবটা বুঝছি রে বাবা, ইটাতে বেটা আছে রে, বুঝ বেটা আছে, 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 কামো লাগে। ইটা বুঝছি আমি। ও তো মাইতো না রে, বলে কিতা কথা মাইতো, কিতা? বড় দাও, ইটা বা, আব্বা, তুমি কইলাম আজকে দিনটা তোকে তাকিয়ে দিই। মানুষ কিতা করবে? ওটা মানুষ মানুষ। আজকে দিনটা তুমি কেন তাকিয়ে মানুষ আমার জুতা দি মারি আর মারি মারি আমার বাপ দিল বলে জুতা দি মারি। আর তুমি গেলে কি জানি জানো? মানুষ আমার কোনটা করতো না। ও। তুমি যাও নি। মানছি কিতা? মানছি তুমি তাহলে একটা ফুল দিবাই না। আপনি বিকালে যাই। ভাইসাব, যাইন গি। বিকালে আরেকদিন দাওয়াত দিয়া। দাওয়াত দিয়া আনবো আপনারে। দাও, আজকে দেখো। যাইন গি। আচ্ছা। ইয়া আল্লাহ, ই দেখি পুরা শেষ যাবে।